আমি মাতিলাম তে বে, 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 বে ডাকলো, তে ইটা ওয়াজ অইলা নি, ইটা বিপরীতি কররায়। ইটা ইকো বিকো ইটা দিও না, আমার মাত হুনতে দেও। মানষে বেটিন্তে হুনউক্কা, বেটাইন্তে হুনউক্কা, মানষে বুঝউক্কা। আর ইটা অইলো গি ধরো গি সুরর ওয়াজ যেটা আছে, ওটা দিবায় তো বুঝাইবা। ওটা করতা। ইটা ওয়াজরে কুরআনরে বিগড়াইলারায় নু। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। যুবক ভাই ভাতিজা অকল, পর্দার আড়ালে মা বোন অকল, আল্লাহর দরবারো শুকরিয়া আদায় করি, একবার পড়ুক্কা আলহামদুলিল্লাহ। অউ যেন উবাত কিছু মানুষ, আপনারা উবাইলা না, একটু তাই না, ভাই, বালা এক জিনিস অইয়া যদি কেউ ভুলকি দেয়, অমনে কল্লা বাড়ায়, বুখারী শরীফর দলিল, "ফাইন ফাআলা ফাকাদ দাখালা", যেমন আস্তা অইলে তাইন ঢুকি গেলা। বাদে কামো যদি কুনু মানষে গিয়া ধরুক্কা, ও ভাই, অমনে অমনে চায়, তে তাইন বাদো শামিল অইলে। বালা জিনিস অই, ভুলকা ভুলকি করার তনে জেগাত পুরা ঢুকি যাওয়া বালা। আছে না নি? এবার যেরা ভুলকিত আছইন, বাদ দেউক্কা চাই, আইউক্কা, ভাই। আইউক্কা, ও, ই উবা উবি করার তনে, ই ঠান্ডা আইয়া খাইল দেওয়ানে কিলা গেড় গেড়ি ডাক, কইলাম না। খাওয়া নি। ই সাজা হওয়ার তনে আইউক্কা। আইউক্কা, আল্লায় ই গেড় গেড়ি ওরাও, আউক্কা। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। অনো একজন, অনো একজন উবাত এই সেই নানান নমুনা করলে ইটা যেমন বুঝা গেল একটা ফিতনার শামিল। আছে না? আল ফিতনাতু আশাদ্দু মিনাল কাতল। একজন মানষে একজন মানষরে এমনে দৌড়ো গিয়া, ধরুক্কা, এমনে ডাইরেক্ট গিয়া ছেদ মারি কাটিলে যে পরিমাণ অপরাধ অইবো, কুনু মানষে হেরে দি একজরা বিশৃঙ্খল লাগাইলে ই খুন করার তনে আরো মারাত্মক অপরাধ অইবো। পড়ুক্কা নাউজুবিল্লাহ। এরলাগি ইসলাম অইলো শান্তি। ই উবা সুবা তনে আল্লাহর মেহেরবানি। ও কুনাবায়দি কেরা আছে? ও ভাতিজা, কিতা অইছে রে? তুমরা গফ করো কেনে বাবা ভাই? তারার নাড়ো ঠিকাদারি আইছে, আল্লায় দিছে। না, অখন কো থাকতে যদি বাবাইন লানিত পড়ো না, তে তুমরারে স্বার্থ কে? মানষে দেখতে অইবো, ঠিক আছে না? নলা দেখতে অইবো, chairman sub, member sub, অথবা মুরব্বি, এরারে তো এরা তারা এমনে এমনে কররা। এতে বুঝা গেল তারা আগেদি মোটামুটি বেটাইন বনতা। আছে নাই? ইতা আরো কদিন বাদে অইবা, আউক্কা, ভিতরে আইবা। আর নিরাপদে আল্লায় তৌফিক দেয়, যুইতে মাতমু দুখান, আল্লায় আমরারে আমল করার তৌফিক দিতো কউক্কা, আমিন। তো আল্লাহর দরবারো লাখ লাখ শুকরিয়া, আল্লায় 18,000 বা 80,000 মখলুকাতর মাঝে বানাইছইন আল্লায় মানুষ এক জাত। আরো তো আল্লায় হকল মখলুকাত বানাইছইন, ঠিক আছে না নি সাব? তে বানাইলে হেরার আমরার লাখান আকল উকল আছে নি? না, ইতা সব বেআক্কল। আর আমরারে আল্লায় বানাইছইন আকলদার জাত। এরলাগি 18,000 মখলুকাত বা 80,000 জাতর মাঝে আকলদার, ইজ্জতি, সম্মানী জাত অইলা মানুষ। ওয়ালাকাদ কাররামনা বানি আদম। পড়ুক্কা সুবহানাল্লাহ। আদম অইলা সম্মানী। আবার আল্লায় কইরা যে তার আকল উকল নাই, তে তুমরা এক কাম করিও, ইতারে উলাইকা কাল আনআম। কুরআনো আল্লায় কয়, ইতা মানুষ উনুষ নায় রে, ইতা চাইর পাইয়া জানোয়ারর লাখান। দেখরা নি আল্লায় কিলা অবাদি নাটা মাররা। ইবায় কইন সৃষ্টির সেরা জাত, মর্যাদাও বাড়াইয়া দিছে, আবার উঠিয়া কইরা উলাইকা কাল আনআম, মানুষ এক জাত, ইতা চাইর পাইয়া জানোয়ার। আবার কইয়া দেরা বাল হুম আদাল, এর তনে আরো বরবাদ, উলাইকা হুমুল গাফিলুন, গাফলাতি করিয়া অবহেলার কারণে ইতা মানুষ চাইর পাইয়া জানোয়ারর চেয়েও আরো বত্তর। পড়ুক্কা নাউজুবিল্লাহ। আল্লায় ইবায় তুলিছইন ইমানদার, মুমিন, মুসলমান, আর ইবায় কইরা চাইর পাইয়া জানোয়ার, এর তনে আরো বরবাদ। এখন আমরা মানষর মাঝে বাদ আর বালা দুখান জিনিস বুঝি, পড়ুক্কা সুবহানাল্লাহ। আল্লাহ, আমি কইছি না নি, আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। বেশি পাইবার লাগি মানষে এমনে আহাকি কররা। ইতা ঠিক আছে না? খাইতা, খাইতা, বুঝতা, পাইতা, একে দুনিয়ার একেবারে আতর মুঠিত আনবার লাগি মানষর লুভে, মানুষ অলা বেজাল্লা অইছে। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। অধিক পাইবার লাগি মানুষ মোহান্ধ অইগেছে। অতবইল পর্যন্ত ই লুভটা তার যাইতো নায়, যুদি মানবতা ভিতরে থাকে না, যতবইল হে কবরো গেছে না। পড়ুক্কা আস্তাগফিরুল্লাহ। তে তো দেখা গেল কবরো যাইবার আগ পর্যন্ত, "হায় রে হায় খাইলাম না, হায় রে হায় খাইলাম না।" অউ অতা লইয়া বেহুশ নায় নি আমরা? আল্লাহর রসুলে ফরমাইন, "আল হারিসুন মাহরুমুন", যে বেশি লুভী অইবো, দুনিয়া এবং আখেরাতে ইগু বঞ্চিত অইবো। পড়ুক্কা নাউজুবিল্লাহ। এখন আমরা মানুষ, মানুষর মাঝে মানুষ কয় জাত? মানষর মাঝে তো এক দাগ অইলো মুসলিম, মুসলমান, এরপরে অইলো মুমিন। ও মুসলিম কে ইসলামর ভিতরে হামাইছে। মুসলমান বুলে তার শিন্নি সলাওয়াত অইলে এ বেটা আছে হকল জাগাত, আর না অইলে এ বেটা যাইবার তার প্রয়োজন নাই। এরপরে ধরুকা, মোটামুটি ধরুকা, আখতা মাঝে মাঝে ঈদর জমাত উঠে যাইতে, তাইন লগে লগে দেখবা ডাইরেক্ট ইয়া হাজির অইছেন। আর তানে আর কুনু জাগাত পাইতা নায়, যাক গিতেন শুক্রবার না এসাতা। আছে না নি? হকল ঈদো তো তানে পাওয়া যায় না, বুলে আমার লিস্ট আছে, অউ এইন মুসলমান। আর মুমিন অওয়া বড় কঠিন ব্যাপার। মুমিন অইতে গেলে এরারে আল্লায় ডাকইন, বুলে, "والعصر إن الإنسان لفي خسر"। আল্লায় আসরর অক্তর কসম করিয়া কইন, নিশ্চয় মানুষ এক জাত এরা ধ্বংস অইগেছে, ধ্বংস অইগেছে। আবার হিবায় কইয়া দেরা, "إلا الذين آمنوا", এরা ধ্বংস অইছে না, এরা ছাড়া। ধ্বংস অইগেছইন মানুষ এক জাত, বাদে করা ধ্বংস অইছইন না, এরা ব্যতীত। إلا الذين, এরা ব্যতীত, এরা ছাড়া। বুলে, এরা কেরা? إلا الذين آمنوا, যেরা ঈমান আনছে। এরা ধ্বংস অইছে না, যেরা ঈমান আনছে। وعملوا الصالحات, এরার মাঝে নেক আমল আছে। وتواصوا بالحق, একজনে আরজনরে হক জিনিসর পরামর্শ দেয়। আর وتواصوا بالصبر, একজনে আরজনরে সবর করার, ধৈর্য ধরার পরামর্শ দেয়। এই চাইর জাতর মানুষ ব্যতীত সব মানুষ, إن الإنسان لفي خسر, মানুষ ধ্বংস অইগেছে। পড়ুকা নাউজুবিল্লাহ। এখন ধ্বংস অলা মানুষ কেরা, মুমিন কেরা, অউ কিন্তু এক বাট করি।